봄의 태동 시 김정윤 낭송 조한지 청월 대보름 유난히 밝은 달빛을 흩날리며 기승을 부리던 겨울 한파의 피 묻은 유서를 들고 단숨에 오르기 벅찬 비탈진 산을 넘어 춘풍이 부는 날 떨고 있던 홍매가 분홍빛 입술을 열고 성급히 꽃망울을 터뜨린다. 비가 내린다. 이틀 낮 이틀 밤을 지새우며 겨울은 피우는 겨울이 하얀 솜니불 같은 잔설을 씻어낸 비는 비라처럼 앙상하게 뿅만 남은 몰골에 갈갈이 낡은 숯빗자락을 걸치고 유령처럼 서 있는 늙은 산밤나무 속살을 적시면 사계절 바람의 삶을 사는 늙은 산밤나무 돌출한 뿌리 근육을 꿈틀거리며 뿌리에서 우둠지까지 춤추듯 봄을 나른다. 이제 봄이 오나 봅니다. 입에서 입으로 이어지는 세상 소리 들썩이는 봄의 태동을 듣는다.